أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. تنزيل الكتاب لا ريب فيه من رب العالمين. أم يقولون افتراه، بل هو الحق من ربك لتنذر قوما ما أتاهم من نذير من قبلك لعلهم يهتدون. الله الذي خلق السماوات والأرض وما بينهما في ستة أيام ثم استوى على العرش. ما لكم من دونه من ولي ولا شفيع. أفلا تتذكرون. يدبر الأمر من السماء إلى الأرض ثم يعرج إليه في يوم كان مقداره 1000 سنة مما تعدون. ذلك عالم الغيب والشهادة العزيز الرحيم. الذي أحسن كل شيء خلقه وبدأ خلق الإنسان من طين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާޔާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމުގެ އެންމެ ވަސްމީރު މާތަކުން ވެދުންކުރަނީ މިއުންމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމުގަ އެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިއަދުގެ މި އުފާވެރި ރަސްމިއްޔާތަކީ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު މިލަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާޔާ، ދައުލަތުގެ ވަޒީރުންނާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ، ޢިއްޒަތްތެރިންނާ އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ހިދާޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ފާތިމަތު ނީޝަމް ޝަމީމް. މި ރަސްމިއްޔާތު ހުށަހަޅައިދެމުން މި ގެންދަނީ އަޅުގަނޑު މުޙައްމަދު އައްލާމް އަޙްމަދު. އާދެ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިލަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް މިލަދުއަށް ވަޑައިގެންދެއްވުމަކީ، މިލަދޫގެ ރައްޔިތުންގެ އުއްމީދުތަކަށް އިތުރު އާ ދިރުމެއް ގެނުވާނެ ކަމެއްކަން ކަށަވަރު. އެހެންކަމުން، މަރްޙަބާ ދެންނެވުމާ، ޝުކުރު ދެންނެވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މިލަދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުލް މަޖީދު މުޙައްމަދުގެ އަރިހުން. ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުލް މަޖީދު މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ނޫން ހޮޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު، ދައުލަތުގެ އިސްވެރިން، އަދި ނޫން މިލަދޫ ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނާ އަޅުގަނޑު ލޮބުވެތި މި ރަށުގެ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މި މަނިކުފާނުގެ ދައުރުގެ މިލަދުއަށް ވަޑައިގެން އަޅުގަނޑުމެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ދެވަނަ ފަހަރު މި ފަހަރަކީ. އެހެންކަމުން އަޅުގަނޑު މި ފުރަތަމަ ކަމަކަށް ހަމަ މި ފުރުޞަތުގަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ސަރުކާރު ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ ވަޑައިގެން ދައުލަތުގެ ޓީމަށް ވަރަށް ބޮޑަށް މި މިލަދުއަށް ރައްޔިތުންނާ ކައުންސިލްގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ދެން އަޅުގަނޑުމެންގެ ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ބަހައްޓަވާ އަހައްމިއްޔަތުކަމާ އަޅުގަނޑުމެންނަށް ގާތުން މި ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލު ހޯދުމަށް ރައްޔިތުން ބޭނުންވާ ކަންކަން ސާފު ކުރެއްވުމަށް ރައީސް ވަޑައިގަންނަވާތީމަކީ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ރައްޔިތަކު ވެސް ވަރަށް އުފަލާއެކު ފާހަގަ ކުރާ ކަމެއް. އެކަމުން މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން މި ބައްދަލުވުމަށް އައުމުގެ ކުރިއަށް ރައީސުގެ ޓީމާއެކު އަޅުގަނޑުމެންނާއެކު ވާނެ ރަށުގެ މުއައްސަސާތަކާއެކު ގިނަ ބޮޑު ބައްދަލުވުމެއް ބޭއްވިފަ. ދެން އެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެން ވާނެ ހަމަ ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ފާހަގަ ކުރެވޭ މިހާރު އަޅުގަނޑުމެންނަށް ކަންތައް ބޮޑުވެފަ ހުރި ކަންކަމުގެ ވާހަކަ އަޅުގަނޑު ރައީސާ ހިއްސާ ކުރައްވާފަ. އޮންނަ ދެން އެކަންކަމަށް ހަމަ ދާއިމީ އަވަސް ހައްލެއް ލިބިވަޑައިގަންނަވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އުއްމީދަކީ މި ބައްދަލުވުމުގަ ހަމަ ރައީސްގެ އަރިހުން ހަމަ ރައްޔިތުންނަށް މި ބޭނުންވާ ފަދަ އިތުރު އުފާވެރި ހަބަރުތަކެއް ލިބިގެން ދިޔުން. އަދިވެސް އެއްފަހަރު ހަމަ މި ފުރުޞަތުގަ އަޅުގަނޑުމެންނަށް މި ރަށަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު އުއްމީދަކީ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރާ ގުޅިގެން އަޅުގަނޑުމެން ރަށުގަ މިހާރު ހުއްޓިފަ ހުރި މަސައްކަތްތަކާ އަދި އަވަހަށް އިތުރަށް ހައްލު ހޯދުމަށް ރައްޔިތުން މި ބޭނުންވާ ކަންކަމަށް ރަށްގިރުމާ ބޯހިޔާވަހިކަމު އަދި މަގުހެދުން ފަދަ ބޮޑެތި މައްސަލަތަކަށް ހަމަ އަވަސް ހައްލެއް މި ދަތުރުފަތާ ގުޅިގެން ހަމަ ލިބިގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ރައްޔިތުންގެ އުއްމީދުތައް އެ ރައްޔިތުންނަށް ހާސިލްކޮށްދެއްވުމަށް ސަރުކާރާއެކު ގުޅިގެން ނުހަނު ބުރަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ރައްޔިތުންގެ މަޖިލީހުގެ އަޅުގަނޑުމެންގެ ދާއިރާގެ، އާދެ، ނޫން ހޮޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރުގެ މަސައްކަތް މިރަށުގެ ރައްޔިތުން ފާހަގަކުރަނީ ނުހަނު ޝުކުރުވެރިކަމާއެކު. މި ރަސްމިއްޔާތުގަ ދެން ވާހަކަފުޅު ދައްކަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ހޮޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްއުސްތާޛް ޢަބްދުއްސައްތާރު މުޙައްމަދު. އަލްއުސްތާޛް ޢަބްދުއްސައްތާރު މުޙައްމަދު. بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ ކެބިނެޓުގެ އެންމެހާ ވަޒީރުން، އަދި އެމަނިކުފާނާ އެކުގަ މި ދަތުރުފުޅުގަ ބައިވެރިވަޑައިގެން ދެއްވާ، އަދި އެމަނިކުފާނުގެ ތަޞައްވަރު ހަގީގަތަށް ހެދުމަށްޓަކާ އެންމެ ބުރަކޮށް މަސައްކަތްކުރައްވާ ޓީމުގެ އެއްބައި ކަމުގައިވާ ކުންފުނިތަކުގެ އެންމެހާ އެމްޑީން، މި ބައްދަލުވުމަށް ހާޒިރުވެލާން ތިއްބެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި ދުރާ ގާތުން އަޅުގަނޑުގެ މި ވާހަކަކޮޅު އަޑުއައްސަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާއަކު ދިވެހި ރައްޔިތުންގެ އަރިހަށް ޒިޔާރަތް ކުރެއްވުމުގެ އެންމެ ބޮޑު، އެންމެ މުހިއްމު ބޭނުމަކީ ކޮބައިތޯ؟ ޝައްކެއްނެތް، އަޅުގަނޑުމެންގެ މި ނިޒާމު ރޭވިފަ އޮންނަ ގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާއަކު ރައްޔިތުންގެ އަރިހަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންނާ ސީދާ ގޮތުން ބައްދަލު ކުރައްވާ މަޢުލޫމާތު އައްސަވާ ކަންކަން ކުރައްވަނީ، އެ ރައްޔިތަކަށް ބޭނުންވެފައިވާ ކަންތައްތައް ޙާޞިލް ކުރުމަށްޓަކާ އޭގެ ހަގީގީ މަޢުލޫމާތު ހޯދުން. އެ ހަގީގީ މަޢުލޫމާތު ސީދާ އެއްވެސް ހުރަހެއް ނެތި ރައްޔިތުންގެ ފަރާތުން އަޑުއެއްސެވުމަށް. އެގޮތުން އަޅުމެންގެ ރައީސް، މިއަދުގެ އަޅުމެންގެ ޒަޢާމަތުގަ ހުންނެވި ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެ ގެންދަވަނީ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވަމުން. އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑު މި ވާހަކަ މިގޮތަށް ގެނައިމަ، އަޅުމެންގެ ވާދަވެރި ފަރާތްތައް ދައްކާ ވާހަކަތަކެއް ހުރޭ، ކޮންމެސް ވަރަކަށް އެ ވާހަކަތައް އަޅުގަނޑު ދަންނަވާލާނަން. އެމީހުން ބުނާ ގޮތުގަ މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަސް ތެރޭގަ ރާއްޖޭގަ އެއްވެސް ކަމެއް ނުހިނގަ، ތަރައްގީގެ އެއްވެސް މަސައްކަތެއް ނުކުރެވޭ، ނުހިނގަ. މީ މިމީހުންގެ ވާހަކަ ހުންނަ ގޮތް އެންމެ ކުރުކޮށް. އަޅުން ދަންނަވާލަން ބޭނުން، ގައުމީ ލެވެލްގަ ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ، ކުރެވިފަ ހުރި މަސައްކަތްތަކުގެ ތެރޭގަ، ރައީސް މުޢިއްޒު ނެންގެވި ކަހަލަ ހައްސާސީ މުހިއްމު ޑިސިޝަންތައް ނެންގެވި އެއްވެސް ރައީސަކު އަދި އަޅުގަނޑަށް ފެންނާކަށް ނެތް. މިސާލަކަށް، އަޅުމެން ބަލާލަމާތޯ، ދުންފަތް ކޮންޓްރޯލް ކުރުން، ވޭޕު ހުއްޓުވާލުން. ރައީސް މުޢިއްޒު މި ގައުމާ ހަވާލުވެ ވަޑައިގެން އިރުގަ މި ގައުމު ދަރާފައި އޮތް ދެރުން. މި ވާހަކަ ދައްކާތީ ވެސް ބައެއް މީހުން ބުނޭ، ތިޔަ ދަރަނި ސަލާމަތްވާން ނޫން ހެއްޔޭ ކަލޭމެން އައީ؟ ބަލަ، އަޅުގަނޑުމެންގެ ވާހަކަ ދައްކަން ޖެހޭ ސަބަބު އެބައޮތޭ. ސަބަބަކީ، މިހާ ހިސާބަށް އާއިރުގަ، މި ގައުމު މިހާ ހިސާބަށް އާއިރުގަ، މި ދަރަންޏާ ގައުމު ފާލުން ނައްޓާފައި ނެއްޓުން ހަމަޔަކަށް އެޅުމަށްޓަކާ ރައީސް މުޢިއްޒު ކުރެއްވި މަސައްކަތް. އެ މަސައްކަތުގެ ނަތީޖާގެ ގޮތުން މިއަދު މިވަނީ އަޅުގަނޑުމެންގެ ގައުމުގެ އިޤްތިޞާދު ވެސް ހަމަމަގަށް އެޅިފަ. ރައީސް މުޢިއްޒު މި ގައުމާ ހަވާލުވެ ވަޑައިގެން އިރުގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ހުރި މިންވަރަކީ، އޭގެ ބާރުވެރިކަން ހުރި މިންވަރަކީ ހަމަ މަކުނު ވާފަށެއްގެ ބާރު އޮތީ. ކިރިޔަ ކިރިޔާ އަޅުގަނޑުމެންގެ ގައުމު ބަނގުރޫޓު ނުވެ އޮތީ. މި ވާހަކަ އަޅުގަނޑު މިދަންނަވަނީ ހަމަ އެނގޭ މީހެއްގެ ހައިސިއްޔަތުން. އޭރު ވެސް ކެމްޕޭނު ތެރޭގަވެސް އަޅުގަނޑުމެން ދެއްކީ މި ވާހަކަ. މި ވާހަކަތައް ދިވެހި ރައްޔިތުން ގަބޫލު ކުރީމަ ހަގީގަތުގަ އޭރުގަ އޮތް ވެރިކަން ބަދަލު ކުރަން ޖެހުނީ ވެސް، ބަދަލު ކުރީ ވެސް. އެހެންވެ، އެ ހަގީގަތް އަދިވެސް ދިވެހި ރައްޔިތުން ގަބޫލު ކުރޭ. ދެން މިއަދު އަޅުގަނޑުމެންގެ ސަރުކާރުން ރައީސް މުޢިއްޒު އިސްވެ ހުންނަވައިގެން އެމަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން ސޮއެކޮށް ބިންގާއެޅި މި ކުރަމުންދާ މަސައްކަތްތައް ނުފެށޭނެ ކަމަށާ ނުކުރެވޭނެ ކަމަށް ވެސް ވަރަށް ގިނަ މީހުން ވާހަކަ ދައްކާ. އެހެން ނަމަވެސް، އަޅުގަނޑަށް އެނގޭ ރައީސް މުޢިއްޒުގެ ކެބިނެޓް ޓީމުގަ ތިއްބެވި ބޭފުޅުން، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، މާމުއި ކުޅަނދުރަކަށް މާ އުނދަގޫ ކަމެއް ނޫން، މާމުއި ހަތައެއް ހަދާލުމަކީ. ހަމަ އެގޮތަށް އެމަނިކުފާނުގެ ކެބިނެޓަށް ވެސް އެއްވެސް ކަމެއް ނޫން އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް 3 އަހަރު ދުވަސް ތެރޭގަ މި ޕްރޮޖެކްޓުތައް ހަގީގަތަކަށް ހަދާ ދިވެހި ރައްޔިތުންނަށް މި ހިދުމަތް ދިނުމަކީ. އެމަނިކުފާނުގެ ކެބިނެޓަކީ އެހާ މުރާލި ކެބިނެޓެއް. އެހެންވީމަ، އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ޓީމަށް، އަޅުގަނޑުމެންގެ މި ސަރުކާރަށް ތާއީދުކުރާ މީހުންނަށް، ރައީސް މުޢިއްޒު ދެކެ ލޯބިވާ ރައްޔިތުންނަށް މި އިރާދަކުރެއްވިޔާ މި ޔަގީންކަން އެބައޮތް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ، ކުރިއަށް މިއޮތް 3 އަހަރު ދުވަސް ވެގެން ދާނީ، ދަނޑުވެރިޔަކު ހަނަފަސް ބިމެއްގަ ދަނޑު ހެއްދުމަށްޓަކާ ގޮވާން އަތުރާލާހެން އެ އޮށްތައް އިންދާލީމަ ފެހިކުލާގެ ކުރި ފަޅައިގެން އަންނަހެން އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ ތަރައްގީގެ އުސް މިންތައް ފެނިގެންދާނެ. މީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. މި ސަބަބަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ނަމުގަ އަދި ހާއްސަކޮށް މިރަށުގަ މިހާރު މި ފަށަން ރޭވިފަ ހުރި ޕްރޮޖެކްޓުތަކަށް އަޅުގަނޑުމެންނަށް މި ރަށުގެ ރައްޔިތުންނަށް ދިމާވެފާ މިހިރަ މައްސަލަތަކަށް ހައްލު ހޯދާ ދެއްވުމަށްޓަކާ ރައީސް މުޢިއްޒު އެކުރައްވާ މަސައްކަތަށް އައްސޭރިބަހާ ސާބަސް ރައްދުކުރަން މި ދިވެހި ރައްޔިތުންގެ ނަމުގަ އަދި ހާއްސަކޮށް މިރަށުގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑުމެންގެ ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރާ މަރުޙަބާ ދަންނަވަން. އާދެ، ހަގީގަތުގަ މި މުނާސަބަތަކީ މާ ދިގު ވާހަކައެއް ދެއްކެން އޮތް ވަގުތެއް ނޫން. ސަބަބަކަށްވަނީ ރައީސް މުޢިއްޒުގެ އަގުހުރި ވަގުތުފުޅުތައް އެ ގެންދަވަނީ ހަމަ ތަފާތު ވަގުތުތަކު ރައްޔިތުންނާ އެއްކޮށް ބައްދަލުކުރަމުން. އަދި މިރަށަށް ފަހުގައި ބައިވަރު އެހެން ރަށްރަށަށް ވަޑައިގަންނަވައިފައި. އަޅުން ދަންނަވާނީ އަޅުގަނޑުމެންގެ ފިކުރުގަ 2013އިން 2018އަށް ގާއިމްވެގެން ދިޔަ ވެރިކަމުގައި އަޅުގަނޑުމެން ރައީސަކު ދުށީމު. ހަމަ ޔަގީނުން ވެސް އެންމެ ފިޔަވަޅެއް ވެސް މިރަށުގެ ފައިމައްޗަކު ނާޅުއްވައި ރައީސް. އަޅުގަނޑަށް މި ތަފާތު ފެންނަނީ ރައްޔިތެއްގެ ހައިސިއްޔަތުން، އަދި ސަރުކާރުގަ މަސައްކަތް ކުރި މީހެއްގެ ހައިސިއްޔަތުން. އެހެންކަން ވާތީ، މިހާރު ރައީސް މުޢިއްޒުގެ ކެމްޕޭނުން ފެށިގެން މިހާ ހިސާބަށް ވަޑައިގަންނަވިއިރުގަ މިރަށަށް ތިން ފަހަރު ޒިޔާރަތް ކުރައްވާފަ. މީ އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ރައްޔިތުންނާ މެދުގަ އަދި ޚާއްޞަކޮށް އެމަނިކުފާނު ކުރައްވާ ތަރައްގީގެ މަސައްކަތްތަކުގަ ރައްޔިތުން ބުނާ އެއްޗެއް އަޑުއެއްސެވުމަށް ނުވަތަ ރައްޔިތުންނަށް ކަންބޮޑުވާ ވެފާ ހުރި ކަންކަން ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވާ މިންނެތް މަސައްކަތް. މިއަދުވެސް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ މޫސުން އޮތީ ކިހިނެއްތޯ؟ އިމިގްރޭޝަނުން އެހެރީ ވައިޓް އަލާޓް، ޔެލޯ އަލާޓް ނެރިފަ. އެހެން ނަމަވެސް އެމަނިކުފާނު އެއްވެސް އެއްޗަކަށް ބައްލަވާލެއްވުމެއް ނެތް. ދިވެހި ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން މިކަންކަމަށް ހައްލު ހޯއްދެވުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، ރައީސް މުޢިއްޒު އެ ކުރައްވާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވާ، އެމަނިކުފާނަށް ދިގު އުމުރުފުޅެއް ދެއްވާ، އަދި އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތަކީ ކާމިޔާބު މަސައްކަތެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ގަބޫލު ކުރާ، އަދި ހެޔޮބަހަށް ޢަމަލު ކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ހޮޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްއުސްތާޛް ޢަބްދުއްސައްތާރު މުޙައްމަދު. މެމްބަރުގެ ވާހަކަފުޅުތަކުން ސަރުކާރާ ގުޅިގެން މިލަދޫގެ ތަރައްގީއާ ގުޅޭ ކަންކަން ހަލުވި ސްޕީޑުގަ އިތުރު އާ ހަރުފަތްތަކަކަށް ގެންގޮސްދެއްވާނެ ކަމުގެ އިތުބާރު ކަށަވަރުވެގެން ހިނގައްޖެ. ދެން އޮންނާނީ މި އުފާވެރި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިލަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މިލަދޫގެ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލް ރައީސް، ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ރަށުގެ އިސް ރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިގެން ކިޔެވި ހޫނު މަރުޙަބާއަށްޓަކާ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މިރަށުގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަނެއްކާވެސް މިރަށަށް މި އާދެވުނީ ވަރަށްވެސް އުފާވެ، ހަމަ ކޮންމެ ފަހަރަކުވެސް ތިބޭފުޅުން ތި ބަހައްޓަވާ ގާތްކަމަށްޓަކާ. އާދެ، ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދުތައް ފުއްދުމުގެ މަސައްކަތުގަ ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކާ ކުންފުނިތަކުން އެ ގެންދަވަނީ މަސައްކަތްތައް ކުރަމުން. މި މަސައްކަތުގަ މިރަށުގަވެސް ކުރަން ހުރި ކަންތައްތައް ހަމަ އިރާދަކުރެއްވީތީ ވަރަށް އިސްކަންދީގެން، ސަމާލުކަންދީގެން އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ، އަދި ކުރަމުން ގެންދާނަން. މިގޮތުން ބަލާއިރުގަ އެކި އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑު ވައުދުވިން. އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށް މަސައްކަތްތައް އެދަނީ ކުރެވެމުން. އާދެ، ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅަށް ބަލާއިރުގަ އެންމެ އަވަހަށް އަޅުގަނޑުމެން މަސައްކަތް ފެށުމަށް ސޮއިކުރުމަށް ތައްޔާރުވާ ދެ މަޝްރޫޢަކީ، ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމަށް ނޫނީ ޝޯ ޕްރޮޓެކްޝަން މަސައްކަތް ކުރުމަށް އެމްޓީސީސީއާ އަޅުގަނޑުމެން ހަވާލު ކުރުމަށާ އަދި މަގު ހެދުމުގެ މަސައްކަތް ކުރުމަށް އާރްޑީސީއާ ހަވާލު ކުރުމަށް ނިންމާފަވާނެ. މި ދެ މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ މިއަންނަ މަސް ނިމުން ކުރީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރުމުގެ އެގްރީމަންޓުގަ އެ ދެ ކުންފުންޏާ ސޮއިކުރާނަން. ދެން ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުން މަޝްރޫޢުގެ ސްކޯޕް ފައިނަލް ކުރެވިގެން ދާއިރު، ކައުންސިލާ އެކީގަ ދެ މަޝްރޫޢުގެ ސްކޯޕް ފައިނަލް ކުރަނީ. ސްކޯޕް ފައިނަލް ކުރެވިގެން ދާއިރުގަ ރަށުގެ ރައްޔިތުން ހާއްސަކޮށް އިސްރަށްވެހިން އަދި ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުން ވަރަށް ބޭނުންވޭ މޫދަށް އެރެވޭނެ ގޮތަށް ސަރަހައްދެއް ހެދެން. އެހެންވީމަ، ޝޯ ޕްރޮޓެކްޝަން ނޫނީ ގިރާ ސަރަހައްދުގެ މަޝްރޫޢު ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ނިންމާނީ މިދެންނެވި ގޮތަށް މޫދަށް އެރޭ ސަރަހައްދެއްވެސް ހެދޭ ގޮތަށް. އެހެންވީމަ ދެކަންތައް ވެސް ވާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ވައުދުގެ ތެރެއިން އޭރުން ތިން ވައުދެއް އެ ފުރިހަމަ ކުރުމުގެ މަސައްކަތް ފެށެނީ. ދެން އެއާ އެކީގަ ކުރިއަށް ގެންދެވޭނެ މަސައްކަތްތަކުގެ ތެރޭގަ ދެން މިހާރު ނިމެމުންދާ ނޫނީ ހިނގަމުންދާ މަސައްކަތް ނިންމުމުގެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް ދާނެ. އެގޮތުން ފެނުގެ ނިޒާމުގެ މަސައްކަތް ނިމުމަށް އެމްޑަބްލިއުއެސްސީ މަސައްކަތް އެދަނީ ކުރަމުން. އިރާދަކުރެއްވިއްޔާ އެކަން ނިމުމަކާ ހަމަޔަށް ދާނެ. ސިއްހީ ދާއިރާއިން ކުރަމުންދާ މަސައްކަތް، ހެލްތް ސެންޓަރުގެ މަސައްކަތް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް އެދަނީ. އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެގޮތަށް ގެންގޮސް ބާރަށް ނިންމާލާނަން. އެހެން ނަމަވެސް އޭގެ ކުރިން ވެސް ކޮންމެ ގޮތެއްވިޔަސް 16 ގަޑިއިރުގެ ހިދުމަތްދޭ މަރުކަޒެއްގަ މުވައްޒަފުން އިންސާނީ ވަސީލަތް ހުންނަންވާ ވަރަށް ވުރެ ތަންކޮޅެއް މަދުން މިރަށުގެ މަރުކަޒުގަ ހުރި. ނަރުހުންގެ އަދަދު ޚާއްޞަކޮށް ތަންކޮޅެއް މަދު. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި ދަތުރަށްފަހު މިނިސްޓްރީން މަސައްކަތް ކުރައްވާނެ މިރަށަށް އިތުރު ޓެކްނިކަލް ސްޓާފުން، ހާއްސަކޮށް ނާސިން ދާއިރާއިން ދެ މުވައްޒަފުން ނޫނިއްޔާ ތިން މުވައްޒަފުން، މަދުވެގެން ދެ މުވައްޒަފުން ހަމަޖެހޭނެ ގޮތެއް ބަލަން. އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެން ކޮށްދޭނަން. އޭރުން ސިއްހީ ދާއިރާއިން މިރަށުގަ ހެލްތް ސެންޓަރުގެ މަސައްކަތަށް ވަރަށް ރަނގަޅުވާނެ. ދެން މިހާރު ލެބްގެ މަސައްކަތް، ލެބްގެ މަސައްކަތް ވެސް ހަމަ އަޅުގަނޑު މުޅި ރާއްޖޭގެ ހުރިހާ ސިއްހީ މަރުކަޒުތަކެއްގެ ފެންވަރު މަތިކުރުމަށް ވީ ވައުދުގެ ތެރޭގަ އެކަން ވެސް އެއޮތީ. ލެބޯޓްރީ ސަރވިސަސް ރަށުގެ އާބާދީގެ ނިސްބަތުން ރަށުގަ ތިބެގެން ކުރެވޭނެ ކަންތައްތައް ވީހާވެސް ފުރިހަމަޔަކަށް ކުރުމުގެ ވައުދު އެއީ. އާދެ، ހަމައެއާއެކީގަ އަޅުގަނޑުމެން މިހާރު އިއުލާންކޮށްފައި ބޯހިޔާވަހިކަމުގެ ހައުސިން މަޝްރޫއުގެ ތެރޭގަ މިރަށްވެސް ވާނީ ހިމަނާފަ. މިރަށުގަ 50 ހައުސިން ޔުނިޓު ގާއިމް ކުރުމަށް އިއުލާން ކުރެވިފައި އެ ބިޑިން ޕްރޮސެސްގަ ވީ. ދެން އެ މަޝްރޫއު ކުރިއަށް ގެންދިޔުމުގަ ކައުންސިލުން މިނިސްޓްރީއާއެކީގަ މަސައްކަތް ކުރައްވާނެ. މިރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތެއް އޭގަ ނިންމަން. މިދެންނެވީ ވަކި ސަރަހައްދެއްގަ، މިސާލަކަށް ލޭންޑް ޔޫސް ޕްލޭންގަ ގެދޮރު އަޅަން ކަނޑައަޅާފައި، ހައުސިން ޕްރޮޖެކްޓް ހިންގަން ކަނޑައަޅާފައި ސަރަހައްދުގަ ހުރިހާ ޔުނިޓްތަކެއް ހަދާނީތޯ، ނޫނިޔާ އަމިއްލަ މީހުންގެ ގޯތީގަ ވަކިވަކި ޔުނިޓް ހަދާނީތޯ. އެއީ ރައްޔިތުން ނިންމަން ޖެހޭ ކަމެއް ކޮންމެ ރަށެއްގަ ވެސް. އެ މިދެންނެވި މަޝްރޫއުގަ ހިމެނޭނެ 58 ރަށެއް. އެ 58 ރަށަށް އަޅުގަނޑުމެން ފުރުސަތު ދިނިން އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ގޮތެއް ޚިޔާރު ކުރަން. މީހުންގެ އަމިއްލަ ގޯތީގަ ތޯ އަޅާނީ، ނޫނީ ވަކި ސަރަހައްދެއްގަ ޕްރޮޖެކްޓެއް ހިންގާނީތޯ. އެހެން ކޮންމެތަސް ރައްޔިތުން ނިންމަވާ ގޮތަކަށް ހައުސިން މިނިސްޓްރީން މި ދެންނެވި ޓެންޑަރިން ޕްރޮސެސްގެ ތެރެއިން ބަޔަކާ މަސައްކަތް ހަވާލު ކުރާނެ. އެހެންވީމަ އެކަން ވެސް އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނަން. އެހެންވީމަ އެ މަޝްރޫއު ވެސް އޮތީ ކުރިއަށް އިރާދަކުރެއްވިއްޔާ. ދެން ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ވެސް ހަމަ އެގޮތަށް ކުރިއަށް ގެންދެވޭނެ. އެއީ ހުރިހާ ރަށެއްގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު މިއަހަރާ މިއަންނަ އަހަރު ތެރޭ ބަހާލަން އަޅާ ގޮތަށް އަޅުގަނޑު ވާނީ ނިންމާފަ. މިއަހަރުގެ ތެރޭގަ މިރަށުގަ ކުރިއަށް އޮތް ދެމަހެއް އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ހަވާލު ކުރާނަން، މަސައްކަތް ފަށާނެ. އެ މަސައްކަތަކީ މިރަށުގަ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރ އެޅުމުގެ މަސައްކަތަކީ ކުރިއަށް ގެންދަން ނިންމާފައި ކަމެއް. އޭގެ އިތުރަށްވެސް ހަމަ އައުޓްޑޯ ޖިމްގެ މަސައްކަތާ އަދި މިހާރު ފުޓުބޯޅަ ދަނޑުގެ ވަރަށް ގިނަ ކަންތައް ނިމިފަވަނީ. އެތަނުގަ ލައިޓް ޖެހުމާ މިފަދަ ގިނަ ކަންތައްތަކެއް ކުޅިވަރުގެ ދާއިރާ ވެސް ކުރިއަށް ދާނެ. އެހެންވީމަ ޖުމްލަކޮށް ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމް ކުރުމުގެ މަސައްކަތް ވެސް އޮތީ ހަމަ މި ދެންނެވި ގޮތަށް ރަނގަޅަށް ކުރިއަށް ދާ ގޮތަށް. އާދެ، ހަމަ އެގޮތަށް އިރާދަކުރެއްވިއްޔާ ސްކޫލްގެ މަސައްކަތް އެބަ ދޭ ތަންކޮޅެއް ލަސް ސްޕީޑެއްގަ. އެހެންނަމަސް އެކަން ވެސް ނިމުމަށް އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދެން. ކުންފުންޏަށް ދޭންޖެހޭ ފައިސާ މިހާރަކު ނުއެއް އޮންނާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ޕޭމަންޓްސް ބަރާބަރަށް ހަދަމުން ދަނީ. އެހެން އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ވެސް ވަށާ ފާރެއް ވެސް ލެވިގެން ދާ ގޮތަށް އަޅުގަނޑުމެން ނިންމާނަން. އެހެން ސްކޫލް މަޝްރޫއު ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ދެންނެވި ގޮތަށް ރަނގަޅަށް ކުރިއަށް ދާނެ. އާދެ، ޖުމްލަކޮށް މިދަންނަވާލެވުނު ހުރިހާ ކަންތައްތަކެއް ހުރީ އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް ގެންދަން ނިންމާފަ. އެހެންވީމަ، ކުރިއަށް އޮތް ދެތިން ހަތަރު މަހެއްގެ ތެރޭގަ ނޫނީ މިއަހަރުގެ ބާކީ ބައިގަ މިދެންނެވި ހުރިހާ މަސައްކަތްތަކެއްގެ އަމަލީ ސިފަ ޖެހި ނޫނިއްޔާ ކުރިއަށް ދާގޮތް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އޭގެ ނަތީޖާއަކަށް ވާނީ، މިއަހަރު ތެރޭގަ ފެށޭ މަޝްރޫއުތައް މަގު ހެދުމާ، މިއަހަރު ނިމުމުގެ ކުރިއަށް މަގު ހެދުން ވެސް ފެށި، އަދި ގޮނޑުދޮށް ހިމާޔަތްކުރުން، މޫދަށް އެރޭ ސަރަހައްދު މިކަހަލަ ބޮޑެތި މަސައްކަތް ފެށޭނެ. އެހެންވީމަ މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ އެއްކޮށް ގޮސް ހުރިހާ މަސައްކަތެއް ނިންމާލުން އަޅުގަނޑުމެންގެ އަމާޒަކީ. މިހާރު ނިމެމުންދާ މަސައްކަތްތައް ކުދިކުދި މަސައްކަތް، ބާކީ ހުރި މަސައްކަތް ހަމަ ވަރަށް އަވަހަށް ނިންމުން. ދެން އަލަށް ފެށޭ މަސައްކަތްތައް މިއަންނަ އަހަރާ އެކީގަ ނިމިގެން ދިޔުން. އެގޮތަށް ދާނެ ކުރިއަށް. އެހެން އިރާދަކުރެއްވިއްޔާ މިލަދޫގެ ރައްޔިތުންގެ އުއްމީދުތަކުގަ ކުލަ ޖައްސާ ދެވުމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް މި ދެނީ. އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ފުއްދަދޭނަން. އެންމެ ވައުދެއްވެސް ނުފުއްދޭ ދުލެއް ނުކުރާނަން އިރާދަކުރެއްވިއްޔާ. ތިބޭފުޅުންނަށް ވައުދުތައް ފުއްދާ ދިނުމަކީ އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފާ. އެހެންވީމާ ހަތަރުވަނަ ފަހަރު ތިބޭފުޅުން ގާތަށް އައުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. ދެން އަންނައިރުގަ މިދެންނެވި މަޝްރޫއުތައް ނިމިގެން އެކަންކަމުގެ އުފަލުގަ ބައިވެރިވާން އުއްމީދު ކުރަމުން އަޅުގަނޑު ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ވާހަކަފުޅުތަކުން މިލަދޫގެ ރައްޔިތުންގެ އުއްމީދުތަކަށް އާރޯކަން ގެނެސްދެއްވައިފި. އުއްމީދަކީ މަނިކުފާނުގެ ޒަޢާމަތުގަ މިލަދޫގެ ރައްޔިތުންގެ މި އުއްމީދުތައް ފުރިހަމަވެގެން ދިޔުން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ މިލަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަކީ މިލަދޫގެ އެންމެހާ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އަރިހުގަ ވަޑައިގެންނެވި ދައުލަތުގެ ވަޒީރުންނަށް މިލަދޫ ކައުންސިލާ އަދި މިލަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. އެންމެހާ ޙާޟިރީން ޤައުމީ ސަލާމުގަ ބައިވެރިވެ ދެއްވުމަށް ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ